ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបកណ្ដឹងសូមអរគុណទីក្រុង Washington ខ្ញុំបាទមានរិទ្ធសូមជម្រាបសួរលោកអ្នកនាងកញ្ញាប្រិយមិត្តអ្នកស្ដាប់ទាំងអស់ជាទីមេត្រីខ្ញុំបាទសេកបណ្ឌិតក៏សូមជម្រាបសួរអស់លោកអ្នកកញ្ញាអ្នកស្ដាប់ទាំងអស់ជាទីគោរពរាប់អានយើងខ្ញុំសូមជូនកម្មវិធីផ្សាយសម្រាប់យប់ថ្ងៃពុធ14កើតខែសុចឆ្នាំរកានុប្បស័កពុទ្ធសករាជ2561ដែលត្រូវនៅថ្ងៃទី4ខែតុលាគ្រិស្តសករាជ2017បាទជាដំបូងនេះសូមអញ្ជើញអស់លោកអ្នកនាងស្ដាប់ព័ត៌មានប្រចាំថ្ងៃដែលមានមេតិការដូចតទៅអតីតឧបនាយករដ្ឋមន្ត្រីសាសូមឲ្យព្រះមហាក្សត្របំពេញព្រះទូនីតិដោះស្រាយចំនួននយោបាយមន្ត្រីសិទ្ធិមនុស្សអន្តរជាតិប្រាប់ប្រទេសប្រជាជំនួយឲ្យដាក់ទណ្ឌកម្មលើរដ្ឋាភិបាលលោកហ៊ុនសែនរឿងបង្ក្រាបបកប្រឆាំងលោកហ៊ុនសែនចោទប្រកាន់គណៈបកប្រឆាំងជាថ្មីទៀតថាចង់ផ្ដួលរំលំរដ្ឋាភិបាលតាមរយៈបាតកម្មនៅឆ្នាំ2013លោកហ៊ុនសែនថាការតវ៉ាសូមដំណើរប្រាក់ខែកម្មកររបស់គណៈបកប្រឆាំងគឺដើម្បីសម្រាប់កម្មកករនិងផ្ដួលរំលំរដ្ឋាភិបាលរួមនឹងព័ត៌មានដទៃទៀតជាបន្តទៅទៀតនេះខ្ញុំបាទសេកបណ្ឌិតសូមជូនព័ត៌មានពុស្ដាបាទលោកនាងជីទីមេត្រីបាទលោកនាងកញ្ញាជាទីមេត្រីអនុប្រធានគណៈបកសង្គ្រោះជាតិអ្នកស្រីមុកសហួរបានចោទប្រកាន់រដ្ឋាភិបាលលហ៊ុនសែនថាកំពុងតែរៀបចំសេណារីយ៉ូដើម្បីជន់ឈ្លីឆានតៈប្រជាពលរដ្ឋខ្មែរជាង3លាននាក់ដែលបានបោះឆ្នោតឲ្យគណៈបកសង្គ្រោះជាតិកាលពីក្នុងឆ្នាំ2013និងថាការបោះឆ្នោតឃុំសង្កាត់នៅឆ្នាំ2017កន្លងទៅនេះលោកស្រីថែងថាការដែលធ្វើឲ្យលោកស្រីនិងអ្នកដំណើររដ្ឋតេទៀតគណៈដែលមន្ត្រីជាន់ខ្ពស់រួមនឹងសកម្មជនគណបកប្រឆាំងលេចធ្លោមួយចំនួនទៀតកំពុងតែបន្តភៀសខ្លួនពីប្រទេសកម្ពុជាដើម្បីបញ្ជាការចាប់ខ្លួនដោយប្រការណាមួយពីរដ្ឋាភិបាលលហ៊ុនសែនដែលកំពុងតែធ្វើទុកបុកម្នេញមកលើគណបកប្រឆាំងស្របពេលដែលការបោះឆ្នោតជាតិឆ្នាំ2018កាន់តែខិតជិតចូលមកដល់បាទលោកមានរិទ្ធរាយការណ៍ជុំវិញរឿងនេះអនុប្រធានគណៈបកសង្គ្រោះជាតិអ្នកស្រីមូសុខួរឲ្យដឹងថាគិតមកទល់ពេលនេះមានមន្ត្រីជាន់ខ្ពស់គណៈបកសង្គ្រោះជាតិយ៉ាងហោចណាស់ជិត20រូបហើយដែលបានភៀសខ្លួនចេញពីប្រទេសកម្ពុជាគណៈក្រុមមន្ត្រីមួយចំនួនទៀតកំពុងត្រៀមនឹងបន្តចាក់ចេញជាបណ្ដាបណ្ដាបន្ថែមទៀតអ្នកស្រីថ្លែងឲ្យអាស៊ីសេរីដឹងកាលពីថ្ងៃទី3ខែតុលាម្សិលមិញនេះក្រោយពេលដែលអ្នកស្រីបានចាក់ចេញពីទឹកដីកម្ពុជាភ្លាមៗថាក្នុងចំណោមអ្នកភៀសខ្លួនទាំងនោះមានរូបអ្នកស្រីផ្ទាល់និងលោកអេងឆៃអៀងដែលជាអនុប្រធានគណៈបកសង្គ្រោះជាតិម្នាក់ទៀតអ្នកស្រីមូសុខួរឲ្យដឹងបន្ថែមទៀតថាមិនមែនមានត្រឹមតែក្រុមតំណាងរាស្ត្រគណៈបកសង្គ្រោះជាតិប៉ុណ្ណឹងទេដែលបានចាក់ចេញឬត្រៀមនឹងចាក់ចេញពីកម្ពុជានោះក្នុងនោះគឺនៅមានសកម្មជនគណៈបកសង្គ្រោះជាតិលេខធ្លោរតីទៀតមួយចំនួនផងដែរដែលកំពុងតែរស់នៅក្នុងសភាពភ័យខ្លាចក៏ត្រៀមនឹងចាក់ចេញមកក្រៅប្រទេសជាបណ្ដាបណ្ដាហើយផងដែរយ៉ាងណាក៏ដោយអ្នកស្រីបញ្ជាក់ដោយសម្ដីសង្កត់ធ្ងន់ធ្ងរថាការចាក់ចេញនេះគឺធ្វើឡើងដោយបង្ខំចិត្តដោយភាពក្រៀមក្រំនិងថាមិនមែនជាជំរឿរបស់ពួកគេឡើយត្បិតពួកគេមានការបារម្ភភ័យខ្លាចពិតប្រាកដជាពិសេសគឺគ្មាននរណាម្នាក់ចង់ចាក់ចេញចោលមាតុភូមិឬក្រុមគ្រួសារនោះឡើយអ្នកស្រីថាការភ័យខ្លាចអំពីការគំរាមចាប់ខ្លួនពីសំណាក់រដ្ឋាភិបាលរបស់លោកហ៊ុនសែននេះគឺមិនមែនជាការភ័យខ្លាចសម្រាប់តែជីវិតផ្ទាល់ខ្លួនរបស់ពួកគេតែប៉ុណ្ណឹងទេតែគឺជាការភ័យខ្លាចនិងជាកង្វល់ជាពិសេសដើម្បីបុព្វហេតុនៃអាយុជីវិតនៃលទ្ធិប្រជាធិបតេយ្យនៅប្រទេសកម្ពុជាជារួមអ្នកស្រីបង្ហាញថាក្រុមអ្នកតំណាងរាស្ត្រនិងសកម្មជនគណៈបកសង្គ្រោះជាតិទាំងនោះធ្វើដំណើរចាក់ចេញពីកម្ពុជាទៅកាន់ប្រទេសផ្សេងៗគ្នាដើម្បីដកឃ្លាមួយរយៈនិងដើម្បីស្វែងរកដំណោះស្រាយជូនប្រទេសជាតិបច្ចុប្បន្នអ្នកស្រីថាពលរដ្ឋក្នុងប្រទេសជាតិទាំងមូលកំពុងតែរស់នៅដោយគ្មានអ្នកតំណាងរបស់ពួកគេដែលហ៊ានប្រឈមនឹងការភ័យខ្លាចនិងទុកលំបាករបស់ម្ចាស់ឆ្នោតទាំងមូលបើសិនជាចាប់ខ្ញុំមួយអ្នកមួយរូបមិនໃຊ່ទេបើសិនជាមានតុលាការពិតប្រាកដខ្ញុំមិនខ្លាចទេគ្មានអ្នកណាគេខ្លាចទេព្រោះយើងអត់មានប្រកិតអំពើខុសច្បាប់ឬមួយក៏យើងជាអ្នកជនក្បត់ជាតិក៏ប៉ុន្តែយើងឃើញថាអ្នកដែលចោទប្រកាន់យើងអ្នកដែលដឹកនាំប្រទេសយើងសព្វថ្ងៃហួសនិស័យនឹងការគិតហើយគឺគិតតែពីឃើញតែពីសត្រូវពេញខ្លួនហើយជុំខ្លួនហើយដូច្នេះនៅពេលដែលអ្នកនោះគិតតែពីឃើញថាខ្មែរជាសត្រូវហើយគ្រោះថ្នាក់ណាស់បន្ទាប់ពីបានតំណែងក្រុមប្រឹក្សាឃុំសង្កាត់អស់ប្រមាណជាង5000អាសនៈ
ទៅគណៈបកសង្គ្រោះជាតិនៅក្នុងការបោះឆ្នោតការប្រកាសទី4ខែមិថុនាកន្លងទៅនេះលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានចាប់ផ្ដើមយុទ្ធនាការជាប្រព័ន្ធដើម្បីកំទេចគណៈបកប្រឆាំងបិទបណ្ដាញផ្សព្វផ្សាយឯករាជ្យនិងបណ្ដេញអង្គការអន្តរជាតិមួយចំនួនដែលធ្វើការដើម្បីលើកស្ទួយលទ្ធិប្រជាធិបតេយ្យចេញពីកម្ពុជាផងដែរលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនដែលធ្លាប់អះអាងថាដឹកនាំប្រទេសតាមរយៈយុទ្ធសាស្ត្រឆ្
ដែលគេដឹងថាធ្វើតាមការចង្អុលរបស់លោកនាយរដ្ឋមន្ត្រីហ៊ុនសែនបានបញ្ជាឲ្យចាប់ខ្លួនលោកកឹមសុខាប្រធានគណៈបក្សសង្គ្រោះជាតិដាក់ពន្ធនាគារក្រោមការចោទប្រកាន់ពីបទក្បត់ជាតិទាំងកណ្ដាលអាត្រៀតមួយខែគត់បន្ទាប់ពីការចាប់ខ្លួនលោកកឹមសុខាលោកនាយរដ្ឋមន្ត្រីហ៊ុនសែនគម្រាមថាការចាប់ខ្លួនពាក់ព័ន្ធនឹងករណីនេះអាចនៅមានជាបន្តទៅទៀតយើងមិនប្រឡកដាច់ខាតហើយ หายเยอะบ้านนั่งกระพงทัวร์สกรรมแบบพิบต่อเด็ดมันไม่บ่อยจอบตามจับมนุษย์มาเนี่ยที่ส่งพระมาให้โปรนี่เจ้าการเรียกจอมนั่งทัวร์สกรรมแบบพิบเชียบประปอนแต่บ่เราโดยเฉพาะขยมในเย่ปปันเนี่ยหายเยอะบ้านได้แต่ใจหายเยอะบ้านหายกระพงแต่เปล่าพิบจุ่มลูกในระบอนใบแค่ด้วยเหรอกระพงทอมแปลว่าเฮียนั่งมาสมัยในเสียมเรียบนั่งแต่บ่เราในเสียมเรียบการเรียกจอมสกรรมแบบพิบเชียบประปอน ยังมันอาณาญาติเอาในไอ้บ่อนตอนนั้นอำเภอขบถนั่งบ่อนพลานเชียดบ่อนพลานสันสกนุกที่จิตูเต๋อการกลุ่มเรียมต่างหลายได้เจนไปมอดลุนยูรอมไตรหุ่นแสนแต่งจะเมียนอัตพลครบดันดับดาวครบสถาบันชีต่างอรอบแต่งสถาบันตลาดกาได้ลูกอาหารถ่าชีสถาบันไอกรีพองคนลองมกลุนยูรอมไตรหุ่นแสนก็ทะเลาะประเมียนนั่งผลลอยพองได้อัมพีกาเถื่อปัดแสบันดำนางรีคณะปะสังครูชีตได้รถเกยคลุ้นจากการปฏิไทยเอาจะล็อบมกการปฏิเวงพองได้ เชี่ยดำนางเรียดรถเจงเตอร์ปฏิไทยปีมซาลมันกลัวตลอดมาเว้ยล้วนไอ้เมียนหนึ่งก็น้องมันจีในกาเจงน้องปังชั้นนำปีก่อนดำไปหายกับเมียนมาจากมูดจากใจเมียนเนี่ยดักคลางคลาฮานเมียนเนี่ยก็ไปได้โอ้เหือเบื่อเบื่อเหมือนเบื่อเหมือนโต้เบื่อเหมือนโต้จนที่คนสมานตะกี้ฉลองฉลองแดนปีมซาลเนาะเกี่ยมันดังหายบาสันที่ที่ตะกายย่อ ยื่นกับไอ้ขาแก้จะมวยประเทศไทยดาวไว้นองพูนตลอดบ่เว้ยบานได้กลายเป็นการเลือกลางปีขังเลยนี่อนุปทินคณะปะสังครูชิดดาได้นี่กบันทลายจตุสกอลพองได้ถ้าปัจจุบันรัฐบาลโลกคนแสนหนึ่งคณะปะการอำนาจระบาดโลกกลุ่มปวงรีบจอมเซนารโยรุมเลี้ยงคณะปะสังครูชิดเจ้าแต้มนองปุ๋ยเกือบบานมุนกาบอชนาทชิดชั่นนำปีปอนด์ละประมาณไม่หมดดอลเนสไรอาหางท้านี่คือจิตการจำอ้อรอเลยจวนชลีหนึ่งพลอนชันเตะปูรอดขมายจึงใบเลียนเนี่ย แต่บานบอชนาทกอมเตอร์เอาชนะปัสสังครูชิตขนมชนะปีปอนด์ดับใบนึ่งบอชนาทคมสังกัดขนมชนะปีปอนด์ดับพรมปีนี่เป๊กกันลองเตอร์ที่การเตรมเตอร์มาสำเร็จในชันเตะในปัจจุบันยื่นในลูกคัดข้อมเตอร์ชุดชุดบอชนาทลูกคัดข้อมเตอร์บอชนาทคือเจี๊ยสำเร็จในยื่นเตอร์แต่กรุบมันแม่นสำกันได้ลิขิตได้แต่ยื่นยังหมดให้ให้รู้มือก่อนนุ่ม ก็สกอร์แต่ยังยังหมดใจคือยังไงที่มันแม่นจริงที่จิตช้ำเจ็บปวดเยอะไอ้เล็กยังสู้ยังสู้ก็ได้ให้หน่อยได้ถ้าสมเลงกิจปวดเชียงไปเลียนเนี่ยแต่บัตรชนะอัตนาปัสสุจิโนถ้าคณะปะขนมนายถ้าคณะปะดอกเตจิตได้กำเรียมท่าหนึ่งจังหนึ่งรมเลงคณะปะสังครุจิโนถ้าบ้านสู้มาเตะสมเลงเชียงไปเลียนเนี่ยเตะบ้านกรุบสมเลงเชียงไปเนี่ยได้เตะให้เบอร์เส้นที่สมเลงจะไปเลียน เขาโชว์ลาวเตี้ยมเตี้ยซ้อซื่อมาเตะดงการเอาเมียนกาเอาไปเตี้ยแต่ยิงมือเหมือนเคยถ้าเชียดยิงเสร็จแล้วนะเชื่อมสังเคริมชาติเราทั้งเตะก็ปั้นใต้เบอร์เส้นเชียดเพื่อไอ้คู่เตะยิงโดยิงเตอร์แต่กัดปีชาหน้ากลมอ้อยปัญหาโน้ทมเตอร์ทมเตอร์ยังน่ากระดอยเนี่ยใส่มือสุขัวเนื้อแต่ของปิวนิ่วเอาไปเจียวปวดขมายขนมสลบเจียปิเศษกำจนคณะปลาสังครูชีตได้เนื้อมูลตานต่างอ๋อ มันเตรอองสังคมไหลเฮาเตรบรรโตบ่มเป็นการเงี้ยต่อตะมกตีเนี่ยใส่ท้าปูรอดนั่นจะมีนชั้นแตะขบูจังอ่ะมีนกาพลับดูจีบจีเมียนนั่งจังเอาคณะป่าสังครูชิดดังน้อมปฏิเนี่ยใส่มูสหัวบรรเจ้าท่าเนี่ยใส่นั่งบรรโตต่อสู้มาเตะดำใบเอาไอองกาสหจีจีดนั่งสักกุมอันตรจีดและจีปฏิมันจะจมนุ้ยดอกกัมปีจีเตรเมียนการตัวเขาเตรรวมคณีจมพูจุกวิสนาในละทีปเจียทปไตในขนมปฏิกัมปีจีบานเมียนรัฐอาซีสไรปีรัตนีวอชิงตัน បាទលោកដេនៀងកំពុងតាមដានស្រាប់កម្មវិធីផ្សាយរបស់វិទ្យុអេស៊ីស្រីផ្សាយចេញពីរដ្ឋធានីវ៉ាស៊ីនតោន
ในยุโรปประจำตำบลอาซีในองค์การคลอมเมอร์สถิตบรรลุออนตราจิตยูมันไรวอชลูกฟิลโรเบิร์ตสันมันพยายามเอาตีได้ดำนางเรียกคณะปะประช่างรวมแจงในสายมูสหัวพ้องจากบานจะเจงปีปฏิกรรมเชียดับเบิลสวัสดิเพียบหนุกกบันตาลูกพยายามเอาได้สหกรมออนตราจิตจิตปิเซ่ปฏิมาจากจำนวนระบบกัมพูชีสกจิตตุกอ้อยลูกฮุนเซนบนต่อทวีปจุทวีปเลี้ยงบานตามตาอัมพูจิต ลูกจ้าสัวถาถ้าตาสหกรมออนตราจิตออกดังติรือถ้าการในเสียมสกัดระบบครูนแบบนี้คือวิจิการยุโรปตกเอาไอ้คณะปะประชาชนกัมพูชีทั่วไว้บานตาอับเปื่อจัดหรือก็อย่างน่ะลูกเฟรรุบันสันทลายปราปาสิสไรธาเมดักงอมรายการลูกฮุนเซนขมิ้นหยุดนั่งบัญชีเอาไอ้มีนอำเภอหังสาได้ปราประกองกำลังพลรับอาวุธนั่งบัญชีลือประปอนตลากาได้ขมิ้นไอ้กระดิกระบอกกอดเอาทั่วปาปีไอ้หนุ่ม ลูกบรรทออถ้าลูกหุ่นแซนกลุ่มปงตามมีนมหาจตานวมปฏิกรรมบุเชียแต่โรคกาบอชนาทมุยได้ขมิ้นกระดาปะประชังดอทมจิมเก๋โจรมประกุดประเจงลูกเฟียโรเบิร์ตสันบัจจัตถาละโมมดอเปียดาสหกรมออนตราจิตจัดวิธีนาการเลือรถทาพิบาลลูกหุ่นแซนเฮยลูกสนาออยปฏิมาจากจำนวยประกาศอมปิกามันตะตัวสกอลกาบอชนาทเจคามุกนังปิจารณามันพรอจำนวยดะหรือก็ดะต้อนกรรมแต่เลือกระดาปะประชาชนกัมพูชีหรือก็รถทาพิบาลระบอลลูกหุ่นแซน บ่มันโดนชนเตะกาบอชนาทเจ็บชนะปีปอนด์ดาวประบายนังขมิ้นเพียบสไรตรมเตยนังยุติท้อหายกระดาปะประชาชนกัมพูชีนังในใต้บรรทออกรีกรรมหายมนตรีกระดาปะประชังดาวยกเลยเจ้าประการตามใบประเวอร์รูปีแต่เลือบนตรีกระดาปะประชังถ้าปุกวัดทั่วปฏิวัติปัวดูรมลมรถทาพิบาลได้ประการนี่ทั่วอ้อยมนตรีกระดาปะประชังมันอายบรรทอมีนวัดตะเมียนในขนมปฏิกรรมปีนังเตยบังคอมเจ็ดจะเจงเตยกลายปฏิได้นอมอ้อยประชีพทับปไตในขนมปฏิกรรมปีโรเลซับโซนยางประเชีย ดำนางกระดาปะสังกูจิตต่อเตจิตกรมอ้อยประหืนนังกลุ่มเรียมจับครูนมนุษย์บรรทามติดได้ลูกเจ้าท่าเมียนจวบแปะป้อนนังการในลูกกรรมสถาขนองบอดเจ้าในอำเภอบอดจิตนังการคุบเคิดเฉมวยนังบอดเตตามไปดูรวมรวมรถทาพิบาล บาสมาจากประเทศสหรัฐอเมริกาบานสนาเซกเดย์สบายมุยในขนมกิจประชุมเป็นอ่องในรัสเซียสหรัฐอเมริกาตามใบประชังเตือนนังกาทัวตุกบกบันไดระบบรัฐาภิบาลโอนแสนบกเลือสมเลยกระดาปะประชังองค์การสังคมสิเวอร์นังประปอมทับสายไอกระดิกเซกเดย์สบายดีทัวร์ลางในขนมกูบ่มน้องสวายรกยุติท้อนังกาพิสติมนุนังสไลเพียบจูดอปจีปรอดกัมพูชีบาลุกมูนเรดเรกาจุ่มวิ่งปอร์บีนี่ สมาชิกประชาธิปไตยสหรัฐอเมริกาปีรูปได้บานสนาสกนัยสำหรับดับใบโรคดำนัสรายจุ่มวิญญาณนโยบายในกัมพูชีนู้คือโลกจอห์นมาเคนหนึ่งโลกดิกเดอร์บันโลกจังปีบานสนาออยสเปียอเมริกสำหรับเก้าโตรอลตมรงในการรวมรวมเปลี่ยนภายในนโยบายหนึ่งเตรียมตีอัดดัชเลนประเทศคณะปะสังครูชิตโลกกรรมสกาเชียบันตอน ในกรณีสำหรับได้มีนกำรับประบายตมปอตระบาลสมาชิกประเทศสเปียแต่งปีรูปดักจูนตะขนงกัดประจมสเปียเป็นอองเลือกตีมวยร้อยดับรัมกาปิดไงตีใบไข่ตัวลามาซอนมันโดยประดาวสำคัญเลือกประบายจมหน่อยตีมวยบัญชีลังเวงในการพัฒนาจัดระบาดสารดำเร็จขนงการเลือกตัวหลักที่ประชาธิปไตยสัตว์มนุษย์หนึ่งนิติรัฐในกัมพูชีตีปี เก้าโตรอลตมรงในการรุมลบบำเพ็ญภายในนโยบายในกัมพูชีหนึ่งเตรียมเตียไอบัญชบการรุมลบสิทธิมนุษย์ได้บรรทออการเมียนในกัมพูชีตีใบเตรียมเตียไอโลกในยรำไตรหนแสนหนึ่งกันแนปะประชาชนกัมพูชีบัญชบการทวตกบกมันนิ่งหนึ่งการกลุ่มเรียมกำไฮน์มาเลยคณะปะประชังหนึ่งสนาไอบังกอปาริยากะไอเมียนและคณะอำนาจพาลอดอลการิลุลล้อในดำเนินการประชาธิปไตยในกัมพูชี ตีบุญเตรียมตีอ้อยกระซุ่งกาบอร์เตสหรัฐอเมริกสหการคณีจมวยการยาลายตรวจเป็นตรวจสมบัติบอร์เตในนิยุกทานรัตนาเกียปิจารณาดักมนตรีรัฐาภิบาลกัมพูชีแต่งลายนะได้ช่วยแปะปอนตนังการุมลบบำเพ็ญขังเลือเอาโจตะขนงบัญชีขมายในจนดากรุธนะเตาบ่งเกาะตรอบสมบัติหนึ่งห้ามควดมันเอาโจตึกได้สหรัฐอเมริก ที่ปรำเตรียมตีอ้อยรัฐาภิบาลกัมพูชีดักแรงลบกรรมสกาเชียบันตวนหนึ่งได้อัดและขัน
ที่ประมุยเตรียมตีอารัฐาปิบากัมพูชีกูรบสัตว์สไลพิบซาปอดเมียนหนึ่งสัตว์ปรารบักล้วนรวมเมียนสัตว์นครองกาจูประจุมสัตว์ทวีปาตกรรมหนึ่งต่อว้าหนึ่งสัตว์นครองการิกลรัฐาปิบาลโดยขมิ้นการรัฐบัตรตีประมปีความตรอกขัดคำปรังปรายกายตุ่มรงประป้อนเรียบจำกาบชนาทในกัมพูชีหนึ่งความตรออเมียนกาบชนาทจีดในชนามปีปอนตับประมบายดอยเสรีตรำตรึงหนึ่งยุติทว่าโดยเมียนในอังเกตกาบชนาทอันตรจีดโจรวมตามด้านดำเนินกาบชนาทหนึ่งตีประมบายอัมพีวเนียวอัยประเทศในทวีปสหรัฐอเมริกาปรับตัวรัฐบาลกัมพูชีท่าบรัฐบาลกัมพูชีเหมือนอาเปิดตนังอนุสาระบาสากมอนราชีตหนึ่งบันเนื้อแต่บรรทออยปาริยาการนโยบายเนื้อแต่เมียนเพียบรัฐบัตหนึ่งเมียนกากลุ่มเรียมกำไฮโดยเปย์ปัจจุบันในต่อตัวทีตนุรัฐบาลสหรัฐอเมริกหนึ่งเมียนจมเรืออาไว้กล่าวปีมันตัวสกอลกาบัชนาจีตชนำปีปอนดับรำใบขังมุกโนเตโปรกาบชนาทในครองสถานอภิบาลนี้หนึ่งขมิ้นเตผิดเสรีตรำตรึงหนึ่งยุติทอหายก่อเหมือนชลบัญจังอัมปีชั้นแต่เปิดประกอบระบบปรอดมาจากชนาทนูได้โดยซาแต่กาบชนาทเหมือนบ้านประพฤติตามใบประจีตปไตยตรำตรึงขยมบาทมวงนเรศอาซีเสรีรัตนีวอชิงตันบาทลุลินกัญญาจิตติมตรัยกนาปะยุบจุนกัมพูชีบาทดะลิขิตจิพลกาหายเตือกระทรวงมหาดไทยได้สนาสมอยอันตรากุมตุลากากัมพูลสมรมลิกนาปะประชังเจงปิชานโยบายขนงลิขิตเตือกระทรวงมหาดไทยลุกปิศรสเซธาดอยยูตามเมตรามวยจำนวนในฉบับสไลปีกนาปะนโยบายคืออายละมมกรุบกรอนขนงกาบาพลอยอยรมลิกนาปะประชังคือกนาปะสกุลจิตในปีปัจจุบันนี้สอบปีละคณะปะยุบจนกัมพูชีบานพี่เยอะบรรจบชีวิตนโยบายคณะปะประชังคณะปะฟุนสิปได้ดักนวมโดยสมัยกรมแพร่ดอมราเดตแอนอวิ้งก็บานประกาศจุมโฮทานหนึ่งริบจอมบัดดังตุลาการดับใบโซมรมลิคณะปะสงครูชิดดูคลีนได้บานเนสเรย์มูสหัวอนุปเทียนคณะปะประชังบานจัดตุกสำนาวโซมรมลิคณะปะประชังนี้ทากิกาโจรวมบอมพลายและที่ประเทศทวีปไต้ในกัมพูชีบัดลูกในนิ้งไปมันในสลับจิตติเมตรัยลูกกำสขาประเทศคณะปะสังครูจิตเนื่องจีดมนางเรียมันโดนกำปงจามปฏิกรรมเลือดดำบงเจนปีปุ่นธนีกีจมปูหัญญาโทรัฐทาปิบาลได้บานจับกลุ่นลูกเตียงกำราลรุมลูกสถิปรวดรุมลูกฉบับนึ่งบ่มปีนเลือดอภัยไอกระเซ็ดสะเพียรบ่หลูกจมวยคะแนนได้ตามระยะคลำซ่าในเลขาหมดฉบับระบ่หลูกพญาเจนปีปุ่นธนีกีตะเปียงพลงลูกกบาลอัมพีวเนียวออยปูรวดแต่งอ๋อกมโตสลดหนึ่งกากรมริมกมหายเนียนี้นึ่งรูปรวมขีกาปียุติทัวเอาขั้นแต่บานลูกในเหนียงนึ่งบานสลับสกเดรีกาปิสดาจมวันยืนนี้เนียเปบันเต็กจีนี้บาดลูกในเหนียงจิตติเมตรัยเตะตรงหนึ่งกากรมริมกมหายจะเลิกกระนาปะประชังนี้ได้ลูกในยุโรปมันใจหุ่นแซนบานเจ้าประการกระนาปะประชังจิตทำไมเกียธากระนาปะนี้มีการจัดตั้งอย่างตรมตรึขนงการดูรวมลงรถาพิบาลกลายเป็นมีปฏิกรรมต่อทมกาพิชามปีปอนดับใบโลหิตแสนบานหายจรณาตวากราวกาบอชนาทเนปีนุทาจิจรณาปะดิวัดปอได้รับจอมล้างโดยคณะป่าประช้างกรอมไฮพอลและคันกางเอียบาสมสรับเสกเดริการบอลและใส่มาสุธีนี้อัปปีปัญหานี้คณะปะสังคูชีตในรัศดาจมโหสงับสงับนั่นแล้วจุ่มวินปฏิกรรมจะทำไมเทียบระบบโลกคนแสนคณะมันตรีขนมจู้คณะปะจัดแปะกันดาตระบาลกิริกาท้าบานเพียคล้วนตะกรายปฏิเตดำใบกิจเช่นปีกาจับคล้วนกาเก็บสังกัดนังกาทเวตกบกมันนิ่งปีรัฐาปีบาลประเทศคณะบัตรการอำนาจบางประกาศจะถอยเทียบโดยบรรทออจับประกันปะประชังทามิ้นกลมร้องดูรุมล้มรัฐาปิบาลกาอังดุนิรบาลคนแสนถอยล้างในจุดปูมกกรรมกอรบวันเนะในขนงคันปูสันใจกองพนมเป็นในประไทยปุตนีอย่าลุกในโยรำใจคนแสนบรรจัดตกปฏิกรรมดำเนินการจะร่วมจมวิกรรมกอในคราวกาบอชนาทจะตั้งดำนางเรียกกาปิชนามปีปอนดับใบทำเนินการจัดตั้งมุ้ยดับตรมตรึขนมกากำจัดรัฐาปิบาลได้กำลังมาจุนณนโยบายดำเรื่องกาเอาผู้ช่วยเช่นจะช่วยปฏิกรรมดับใบดูรวมล้มรัฐาปิบาลสลับฟันนู่นหายเชื่อต้องเวกวัดเชื่อได้เกตรึตตัวเขาตรึจอมพวกมุกฉบับดาบ้านนังกำปุ้งดำนาการข้ามเปล่าฉบับนี้มันไม่ในเรื่องไหนทั่วกิจกรรมมันหายรู้กลัวนู่นที่ตรายตัวทั่วก็ตรายเลือดเรื่องนี้มันไม่เชื่อปฏิกรรมดาใบเตี้ยมเตี้ยและขั้นการเงินที่ก่อปัญไตคือเชื่อปฏิกรรมดูรุ่มลุ่มต
ตามใบปฏิวัติฟอกประเทศคณะปะสกุลเชิดในปีนี้กลายเป็นรองการจับประกันถากบัตรเชิดหายอาจนั่งไตรลูกคนแสนเจ้าทาแปะป้อนนั่งอำเภอหางซ้าในเวลาเพลเวนสเริงกาปิดดามชั้นนำปีป้อนดับบุญจากในการจับขลุ่นไม่ปะประชังกาปิดไงติดใบแทกัญญาพริมพริมนุลูกคนแสนบันเจ้าทาหลบกำศข้างดังเนี่ยแปะป้อนเซนเซนเตี้ย ตรื้อตัวเขาตรื้อขนมกาสลับอนุขนมอำเภอหางซ้าการปีเจ็บปรำชั้นหมุนลูปัญหานี้มันตรีขณะปะประชังทรวบจรานเจ้ากาจับประกันในรุ่นมกหายหายบานจับตกทารถทาปิดบาตะเวงเต้ได้จินเนตตัวเขาตรื้อตะเลือกการประกราบกรรมกอกาจับมนุษย์ดะปนตนีเกียนังทั่วไอกรรมกอบเซ็งเซ็งเตี้ยตรื้อบัดคลุ้นระหดมาได้เป็นนี่ จากตัวชี้อย่างนี้ก็ได้หลบคนแสนในแต่อาหารไปเพียบอัดซ้อมนั่งคล้ายกาปีจมหัวรัฐบาลท่าปะประชังแต่งแต่บังกอพิบสมกสมานมาเอาสังกุมชีนเน็ตนั่งบันไดรกพอประหยัดนำมุ้ยสำหรับกรรมกอรุ่งจะหนุ่มเลยมันแต่ปนนลกเจ้าท่าจึงอยากงอปะประชังแต่งแต่บังกอการรำคาญจมพวกการีดหลุดล้อคางพนัยเศรษฐกิจเชียดดารา เมียนบาดได้หรือบ่กันนักตะประชันลูกที่ปุ๊กเกมันบ้านเพื่อไว้ก้าวตาปิเตอร์เรียแรงปฏิกรายมันเอาปลาจมูกมากรรมมันเอาวินิยกมากันกรรมบุชีนั่งมันเอาติ้งตรงนึงอีกกรรมบุชีนี่คือเชื่อตรงเวอร์มันตะตู้ขอตรายเอาเวียก็เชื่อตรงเวอร์ก็วัดนักพาร์ปยาวไปจุดกลัวไทย อันที่สไลด์ผมอาจส่งปฏิกรรมจุ่มเป็นการจับประกันระบบหลุดคอนเซนในบันเต้ปีมันตรีคณะปะประชังจับตุ้ยปีชมหอระบบประเทศคณะปะประชาชนกัมพูชีนั่งในยุโรปตรีนี้กรมองค์การเหมือนแม่รัฐบาลเราเคยท่าอำเภอหังซ้ากราวกาบชนาดุเนตได้ตัดตัวขอตรายจุ่มพวกกาบัดบังอายุชีวิตมนุษย์กาบังกราบกิจกำลังนกบาระโฮดคลายจิตชนปีกา นังเมียนเนี่ยคลาสตรักบัตรคุณพองลูกคือเชื่อบรรทุกระบบรัฐาปิบาลเก็บดังท้าดำบงไล่กรรมกอบันเพื่อการต่อว่าได้หังซ้าเตรียมเตี้ยดำลายประชนวลอปะปรมะก่อปัญไตหังซ้าบันตุลังบันตัวปีกองประดับประวัติระบบรัฐาปิบาลจีชานล้านบันจกเตอร์บังกราบได้หังซ้าโดยเมียนกะสูนวม จากบรรทุกปีกำลังประดับประวัติกำร้องบังกราปัตกรรมในเรือเพลเวนสเริงหนึ่งในติเลียนประเจียบกับปไตขนมไทยแต่มุ้ยบานจุกใจนุลูกนิยุรำไตรหุ่นแสนถลอกทลายดอยมดตนาเพียบทากำลังได้บัญชีอาจจอกประดับบัตรการแต่งอ้อมันเมียนนาอาจเพื่อบ้านใครจะเป็นลูกชนะบัญชีได้ตัวหนุ่มเต การบังคับปฏิกรรมระบบกรรมกรในเรือเพลเวนสเริงคือตุ้งลางกอบจุนในคณะปะประชังรบแสนเนี่ยเพื่อยุติการเตรียมเตี้ยรบสลักชนะลังเว้นกลายกาบชนะเชื่อตั้งดำนางเรียกการปิดชั้นปีปอนดับใบจากแนวสังเกตการโยธากาบังคับระบบรัฐบาลลูกคนแสนแต่เลือกปฏิกรรมระบบกรรมกรได้เตรียมเตี้ยดำลางประชุนุคือฉินและดำใบเชียนตลอดการบังคับนั่งบัญชบปฏิกรรมระบบปะสังคูชีต ได้เตรียมตีเอารอบสลักชนะล้างเป็นหนูเนียงขยมัยสุเทนีอาซิสเรย์ประธานเทนีวอชิงตันบาดเจ็บตัวหนึ่งเรื่องราวดำล้างประคายกรรมกอคือในชั้นนำปีปอนด์ดับลำไยดีได้บาดลูกในยุโรปแต่หุ่นไซด์บานอาอังจิตไมท้าประชนวลอปะปรมาระบอกกรรมกอในยุคจึกในชั้นนำปีปอนด์ดับลำไยคือมันเต็มเชียงมารอยจิตสุดดอลล่าอเมริกาตี ไทยในจมพัวมกามกอเชียงเหมือนเนี่ยในโรงจะลำบอลกับโบนในเพลิงจิเลกบุญในไทยตีบุญขากัญญานี่โลกคนแสนเอาดังท่าประชนุลอปะปะประมาณนี่หนึ่งจับปลาอัมปีมารอยหกสัปดาห์มารอยเจ็ดสัปดาห์อเมริกในดามชนามปีปอนด์ดาวประมัยขณะกาจอจ้าดอยจำโรงจำราฮาโรเวียงกรมกลางเงียบปัจจัยเกตไตรเพียกีมันตอดบานไอกระเพียบคณีแต่ลือประคายกูในลอยโลกคนแสนท่าขณะประคาย กรรมกอในกัมพูชีปัจจุบันจำนวนมารอยห้าสิบเอ็ดดอลลาร์อเมริกาประเทศในจิตทางกัมพูชีมีจำนวนเต็มจริงในหลายดูชีประเทศภูมิหรือมีจัดมาจำนวนเจ็ดสิบประบุดอลลาร์หลายมารอยดับดอลลาร์หนึ่งเวียดนามมารอยดับใบดอลลาร์แต่โตหนึ่งเรือดำรางประคายกรรมกอในยุคจึงได้สมาคมโรคจักรได้กัมพูชีหรือฮาวกัตทาคิมะบานเจนสกเดย์คลายกากาบิทไฮปุต ติใบขายตัวละสนาสมัยรัฐบาลชายตอบเป็นหนึ่งสำนักระบบล้วนจำนวนใบจำนวนดำใบเอาสมาคมนี้มีรัฐเพียบดำลายประชนวจูนกรรมกอสำนักระบบชิมะเตอร์รัฐบาลรวมเงินส่งผลเยียเปรย์สุพรพิบกาพิวตุกกาบังการลุกปนแต่เลือกประจำนวนมวยเพริ่ยสำหรับระยะเปรย์ปรามชนะกากัดบันทอยกำไรกรุบกรองการนอมเจ๋งจำนวนแปดคนละหนึ่งกัดบันทอยกำไรจุดปีนัดกรรมกองโตรจะดำ
บาดเจ็บมวยคืนนี้ได้เพื่อกีนโยจุนดอเตจิบกบาลสนาสมอัยรถทับปีบาปจูตุกกาบองปุนหรือประจำดังสำหรับระยะเปลี่ยนปรามฉน้ำ กรมการเงินประจิตเตสไตรเพียกีบานบัดเป็นจอบกาจอจ้าดำลังประคายกรรมกรนโยจิกกาปิไทยองเกียติใบไทยกัญญามาสมิงบัดสมโตไทยติใบไทยตุลามาสมิงกบันตายกูเพียกีมันบานไอกับเพียบคเนื้อเลือตัวเล็กประคายกูงตีเพียกีสหกิจบานปรมจำแหละตัวเล็กหมกเนื้อตรมมารอยเจ็ดสับหลาจำนายเพียกีคางในโยจุบานดำลังจะดอมมารอยหกสิบปีหลาจำนายเพียกีกระทรวงการงี้บานสำรวจสำรวจยก จำนวนมาร้อยหกสิบแปดดอลลาร์ขณะประคายกู้กรรมกรปัจจุบันมีจำนวนมาร้อยห้าสิบใบดอลลาร์บาทอันนี้ขยมบาทบานจวบสาตัวทรัพย์จมวยนังลูกอัดทนแต่จีเมดักนอมกรรมกรสาธิตและบานโจร่วมในขนมกระจอจ้าดำลาประคายกู้ในชนามปีปอนด์ดาวประบายขมงนี้ดาวใบจับลูกทัตตาประตูเลยปีนี้กาจุบรงจับระ ไอ้คลาดแต่ท่านในขนมเหมือนตัวซองไซให้มันตอนบานจมสมรักจิตเพลิดการในร้อยนุบัตปัสโซมจมเรียบซัวลูกอัดทนบัตปัสโซมจมเรียบซัวบ้านบาดตาลูกอัดจมเรียบบานเนื้อคลาดที่จุ่มเป็นปัญหาสมดำลังพระคายกูกรรมกรเดินประตูลงไปนี่จมน้อยไอ้ตั้งแต่เชียร์อุปสรรคสำหรับกรรมกรให้ดังกรมสหจิตและบานจูรุ่มจุดเชื่อจุดเพียซาโครงการตำราพระคายกรรมกรดีบัต ปฏิกิริยาปฏิสัมพันธ์ในจุดเรียนรอชั่งน้ำปัญหาแต่ช่องคือจิตุเลยแต่ในยุคช่วงกระดูกเยื่อคางสัตว์ที่นั่นมันได้เมียนกายที่เกิดขึ้นเนี่ยน้องเคลย์มวยซ้อมรุ่มดีมีในทางในยุคช่วงก่อนมันบานมันล้างเอาไอ้ชราอันเต๋อโดยที่ชั่งนี้ก่อนเลือกลายตะโบงนี่สายจี รอยหกมุ้ยยืนอยู่เจ็ดปีโดยดองเพื่อจะไงที่ไม่ขาดดอกนี่คือบานหลังบานหลังหกปีแต่ก็น้อยยังไงทางในยุคจุนั้นก็บานเลือกลายนะครับยุคจุนั้นเมียนกาหลุมบานในขนมกาเป็นต่อจิตกรรมหรือก็การประกวดเชียงยังเมียนปัญหาประตงจ่ายจะเชิญได้เราไปได้ในยุคจุบานเลือกลายแต่จุดนั้นก็จิต ก็ยื่นบานจะเจ๊กเนี่ยตัวคือยื่นเงินตัวเลยเชิญบันไดยื่นบานผมไรจองคร้อยก็จะตัวเลยจะมาจอช้าคือทำรอยจะประมูลจะมาไฟฟ้าให้ตอนปีการจะเจ๊กเนี่ยตัวเงินการลงบ้านยื่นผมเป็นการจ่อมาจะห่อหายเราดาวมาจองคร้อยคือถ้าจอมาดาวทำรอยเจ็ดได้ที่ในจองคร้อยในการไฟฟ้าให้ถึงแม้ค้างรัฐบาลนั่นคือถ้าจับเป็นบ้านจะโม้นั่นคือถ้าเอาการมาโดยหกปีเชียงที่เป็นได้กลายเป็นไงที่แบบปีนี้เราทำบ้านคืนท่า สักการณ์ตัวในการผลลัพธ์ในการนองเชิงวิสัยนั่งเงินการการล้างเชิงบ้านหมดการเราตัวบ้านเราตัวปรามนี่คือเชียร์ตัวเลยชงกล้าให้ในเงินการจะเชยคืนนั่งเงินกระตาพิธีมาค้ามาค้ามันเปลี่ยนจะไหลกอดถึงครุ่นแบบใบคาเปลี่ยนไปนำนำนานแต่บอกครุ่นให้พิธีในมือในมือบานยกพอกตาแต่ดอกเชิงปี ไอเดซาโดยเฉพาะชุดการเกี่ยวกับเศรษฐกิจกระทรวงเกษตรกระทรวงไอเดซาสำคัญสำคัญแบบองค์การไอโรบานเราคืนนี้ยังมาทุกการพิจารณาตัวหนึ่งไอเดซาเศรษฐกิจแต่รวมซ้อมในไอเดซาเท่าเชียวนึงคือไปเดือดโกกาครึ่งภายในสังคมในไอเศรษฐกิจในทางนู้นคือทางยังมาไปเชิงมองเป็นจุดนัดผมเปิดแบบแบบควันในทางการ ที่เพียงเราไม่ทุกการจะประชดยังยืมมาจะใช้แค่ในจุดนั้นยืมมือในมือเมียนกาจะใช้ยางตั้งแต่งในเมียนกาที่เพื่อซาฮอนดาปีขวัตเตอร์ก็มันต้องสมัยเจ็ดปีขวัตเตอร์สมัยเจ็ดปีขวัตเตอร์ผมใบกรมเนี่ยทำใบทุกการจะใช้เพื่อซาแค่นี้ผมใบตัวใบยางนะเหมือนยังอาจมือปลายกาทำฉะนั้นนี่คือแหละขณะมันตอนไอ้ที่เพียงแค่นี้ทางนึงเยอะเล็กน่าน้อยบ้างไหม การจ้าจ้างเงินแหลกหนักจ้าตุ้มยังอันยิ่งทางเรื่องเงินการรุกเนี่ยเรื่องเงินการเอาดมไล่เงินทุนจะมาเนี่ยจะเช็คเงินเอาไปใช้กับเทศกาลบัดตัดต้นหนึ่งลูกบานปรับอ่อมปีเพียบสมสมานหนึ่งจมรงจมรักคลั่งในโครงการจอจ้าสมตำลายประคายกุลดอกกรรมกรนี่ก็ปัตย์เงียบเติมมือคางลูกอายุรอมเตยเวชหะไปดูเชียลูกบานริบจอมรุกรุจิสายตาไทยในจำนวนประคายกรรมกรนี่ปัตย์ หากได้ไว้บานเชียร์การจะเชียร์นงรุงวงเนี่ยจอจ่าพิกิจปอนให้บรรลุจิมิการตั้งใจให้ตัวเลขได้เติบโตตามลายนู้นทัดในกรอมขังกรอมในการกำหนดระบอบรูดิโอรอมใจประมาณไทยนี้เรื่องมวยกอปีบนกลอนมานุบัติ
บรรยากาศในขนมการจีเจียอยู่เสียซาคันนี้ก็เพื่อที่ก็มาเลือกลาลำปีกาเลือกลาบอกผมหมดรับผ่านมาของได้ปัจจุบันนี้เวลาขนาดพิเศษเชียงชามมันมุ่นในชามมันมุ่นยืนทุกการโจชาคันนี้ยู่หัวดาวเงินตุ้งเล็กเป็นในชามนี้การรับผ่านมาข้ามทางแต่ช่วงหลังไอ้ลาลเราเติมมาร้อยหกสุดลักเชียงไอ้ได้ยืนมาจีเจียคันนี้ในขนมการเงินนั้นหัวดาวเงินค่ะ การพาริบาลการเงินช่วยเงินการต่างๆเนี่ยสาธารณรัฐบาลบางองค์การในตุลาการในการจัดการเลือกตั้งไอ้ไว้ได้ผมรับทางบาลเลือกไว้มันตอนสมรักเองจังท่ามันนั่นคือประมาณยังกับอัตราด้านปันใดนี่คือการจัดการการจัดการไอ้ยืนมาปีนี้คือยืนกับอัตรา บางตัวเลยจงเกล้าในรอยได้หรือซาไตกรมการเงินไปเจอกับเจนี่คือหนึ่งประจบการมีคะแนนจิตใบให้หนึ่งประจุนในกิจการนี่มาครองภาษาการให้เขาอย่างคะแนนจิตปรามไปที่ที่ที่ไปเรียนได้ขณะการภาษาการเงินหนึ่งประจุนจงเกล้าอย่างหนึ่งเรื่องเตอร์เราทำบ้าเราทำบ้านั่งสมรักจงเกล้าเติมจีตุ้งเลยที่ก็ความต่างจะมาแต่ขนาดอันวัดตัวเลยนี่คือแต่ว่าคะแนนในขนมการดำเนินการอันนี้ท่า ดำเนินการในการจ่อจ่าที่วันวิ่งตอนบ้านบ่สมรจงเกล้าที่วันบาทลุยยุโรปได้ประกาศได้ท่าประคายกรรมกรนั่นคือทำเหมือนตะเชียงปีมร้อยหกตอมร้อยเจ็ดสิบดอลลาร์ที่จำนวนนั้นตาอาทัดในขนมการจ่อจ่าหรือก็เจียกาจังบาร์บ่กรมสหจิตมีทางสหจิตโอโลกิดามได้ที่เหมือนเดิม เมื่อขนมการโจชาตรงนั้นเนี่ยจะเก็บเทปบ้านกับเจ้าพระธรรมบ้านมีถึงห้องกรมระหกกรรมที่ตั้งแต่กรมประชาการเงินโจชาเฮสไอยื่นมันนั่งทางแต่อาจจะมาประมาณที่ภายในรัฐบาลสมรจมันแทนที่ด้วยก็โจประมาณที่เรื่องตอนนั้นตั้งแต่ตุลาคมนี่บทสัญญาในขนมหลวง ได้ยื่นบัญชีมาทางฝ่ายจีบบัญชีมาหมดเลยเจ็ดเนี่ยมันในทางเชียร์การสนาบอกทางฝ่ายจีบเขาอีกพวกในคุณเปียกาโจช้าคือในช่วงบัญชีมาจงเกล้าเนี่ยคือกำมาร้อยนี่ทางรัฐบาลบัญชีมาคือกำมาร้อยหกครั้งในทางฝ่ายจีบคือมาร้อยเจ็ดยังไปจีบตุลย์มวยได้เวียเตี้ยผมพอสำหรับทางฝ่ายจีบเขาฝ่ายจีบเมื่อไหร่ที่มันเน้นการเจาะทิศเกี่ยวกับตามมือการจะใช้คะแนนนั่นคือยื่นมีทาง ในระดับฟ้าเลยในระดับจิตเลยเกี่ยวกับพ่อท่านบาทลวดทุนมาจากมดจิตได้การสนาบอกกรมสาธิตพนมพิกิจจอจานั้นคือท่าตัวเลยแต่สนาสมนั้นคือสัดเลี้ยงคะแนนหนึ่งการสนาหนึ่งการประกาศบอกลูกนิยมไตรกลายเพลิกาได้ลูกทากลายเพลิกาเนาะก็ปัจจัยการจอจาขนมปีนี้หายไปโดยจิตจมไล เจียงเปลี่ยนมนต์ที่ปลุกเปลี่ยนมนต์การเตรียมเตรียมบอกการมาก่อมร้อยหกสิบสองใบมร้อยเจ็ดสิบไปนั้นรัฐาพิบาลจิตประเสริฐประมุขรัฐาพิบาลทำมันไอ้ลายบานตีเตะตัวนำปัญหาเศรษฐกิจไอ้จังดาวโหดอมินปาตกรรมบงกอครุฑนาดอชีวิตไอ้ที่แทนเดียพองก็ปัจจัยมันตัวปีนี้หายไปโดยจีเมียนกาบาดเพลิงคิวจ้าปีลุยโยรอมเตยหุ่นแสนตาได้จีจิตปาริบอดมวยทัดในขนม กาบอชนาวตืบเมียนกาถูสราหรือมวยกอเมียนกาบาดเพลย์ปีลุนยุโรมตรีจังหรือมวยกอสถานอภิษฎเศรษฐกิจเดือนปีนี้วิปลายปลัวจิงกาประชาปีปอนดอกใบดามเมียนกาปาตกรรมสตือแต่บางโฮชิมอย่างทุ่มเทในขนมปฏิกรรมจีกรอมมันออกมาเข้มกันท่าเวียกันปีบางเวียกันเบอร์และขณะวินิจฉัยการของปีแต่องค์การไอโลวันดอกเคยสาธิตดอกเคยโลกระทรวงดอกเคยนั่นคือ เมื่อสัญญาไปจีนมวยแต่มันเติมตำรางประชาการก่อนดีไปยื่นมือสบายการฉันนำไปปอนแบบตามคือประมาณเชียงผมมวยปอนผมไปเรียนเดือนละฉันนำไปปอนแล้วผมมวยนั่นคือผมเปิดปอนไปเรียนเดือนละเชียงให้ฉันไปปอนแล้วผมมวยนี่ที่ผมมาถ้าไอ้เนี่ยเราผมเปิดปอนผมไปเรียนเดือนละในการนอนเชียงจะรบนั่นจังคือมือเติมตัวไป เมียนกาการวางเพื่อรอยนั่งเรียมันพาลดคู่กันไปเมียนกาการวางคู่ให้สมุทรเทมังพลายจิตติยังกระทาชั่งนี้ดิฉันมาเรื่องหลังหางดามว่ามีเมียนกาขนาดพิเศษแต่ซาไตในปีจับดามจอจ่าประชนุขาวรถพังบ้ามาปักกะทางหนึ่งมาให้จีบนะจีบน้องหายในเตี้ยได้ยินจอจ่ามาซ้อมไม่นี่ก็ยังอับความเมียนคือสัญญาณไอ้ได้ทางของน้องผมมันจะมาได้บัวยังบานติดเชื้อสมุย
ทางกระทรวงการเงินได้ทางการรัฐบาลประมาณประกอบไปกับทางกระทรวงรัฐบาลมาทำล็อกในเรื่องของการกระจายเงินให้ให้เรื่องการบันเทมที่ยังไม่เจอคือทางกระทรวงมันให้ดังที่นี่คือทางเศรษฐกิจเหมือนกันทำให้ถึงกับทางวิลเลอร์ขนาดพิเศษต่อไปนะให้จิตตุ้ยคือชาวบ้านยืนท่าเราสร้างชาวบ้านที่ชาวบ้านมาชนะจริงๆคือทางเราทำมาอาจยกทำนี่แต่ทำไมช่วยทำไมเอาเรียนการกลายเป็นมุ่งกับทางบ้านในตัวจิตตุ้ยได้ยังความเป็นบริสุทธิ์ในเรื่องพวกโลกได้ยืนไปแต่สถานการณ์จริงๆนั้นทางเราทำมาเอาแต่เรียนการมาชนะจริงๆแต่กู้ทำก่อสร้างเสร็จเรื่องนั้นไว้ได้ทางยุโรปไทยยืนฟื้นแบบที่ปัจจุบันนี้ได้จริงๆจะทำให้อาจจะนั่งมองเห็นน้ำพองได้เพราะนี่เป็นที่ยังไม่จะโอ้เป็นสำหรับ กรรมกรมาเยอะเราคือได้มีการกู้ฉันคือมีมันเป็นบ้านพ่อไปยาวจานได้ในครั้งการเงินได้ยินมีการปิดบ้านในครั้งการช่วยงานในครั้งนั้นบ้านตู้จะน้ำมีการตู้ใบมีการตั้งแต่งอย่างมันจะได้ปีกรมประเทศกันที่ปีทางรถทางไปบ้านทางทกายรู้จักกันแล้วก็ปัตย์ตามสนับสนุนลูกดังการอาอาบอลลูนยุโรปได้ไปหาจีนลูกอาทางกรรมกรอาไปหาเจมินหลัดตะเพียบตะตัวบ้านจุกเจี๊ยจานเชียงสำหรับปฏิบัติในครั้งปีนี้ นักเรียนกันยังได้เพราะที่เชื่อมาพิสูจน์ได้ยื่นทุกการตรวจจับประมาณแค่หมอนเราทำมาตายยังการประการแผนที่ยังแค่นั้นยื่นตัวบานกันได้ทางอันยังยื่นการประการหลักเราแผนที่ไทยที่มันแม่นที่จำนวนตัวเลขมาร้อยหกกรัมก็ตัวการไม่ไทยที่ยื่นมือการจำมือต่างหากให้ผู้ยื่นอัตโนมัติดังนะบาดยื่นตัวตามด้านการในจอจ่าส่งตำราประชุมกรรมกรในประต่อที่ในปีกลายสูบออกก้นลูกอัดทุนในบานปลอเปรียบเรียบปลอบสัมผัสได้ที่คงเอาการในบ้าน บาลลุนกัญญาจิตติมิตรัยอะไรเนี่ยยืนยิ้มมองเรื่องราวจะโตหนึ่งสถานการณ์นโยบายในขนมปฏิกรรมบัญชีมาดองบาดกายยืนตลอดปีปิดเปรียริสกับพิบระบอบประบาดสัตว์สมัยประหารดอมแสบมันนี้หนึ่งสมัยมาปีปฏิจจันมกุลนี้ตะบานสวากุมปีเนี่ยนโยบายจุกจ้า ได้ลุกลุ่มปังทามเมียนตายองแปรมหักสัตย์ได้อาจบรรจบจำรวนนโยบายในเปรย์ปัจจุบันอีกบานจมพูนเนี่ยวิพีนโยบายเป็นเลือกลางทาแปรมหักสัตย์เมียนปริจูริตีดอทมเทนะโดยได้เมียนใจในขนมรถดอทมนุนแต่พระองค์มันบานบ่มปิ้งหนึ่งปราบประตูริตีนุนเหล่าเต๋อดอยซาแต่พระองค์หักไม่ดูจีคลาจะนับปะการอำนาจคือกระนับปะประชิดยุนการปุจิบานลุกเต็มสากยาเมียนสิกเรดิกาจุ่มวิ่งเรื่องนี้ อาตัยตาอปะในยุโรปมันไตรนังเชียมันไตรจนพวกคณะปะฝรั่งเศสโลกลือเลอเฉลยหน่อยดังในไทยที่บนโต๊ะล่ากลายเป็นแปรมหักสัตย์เยี่ยงมองดาวกัมพูชีวันเพลียมเพลียมถ่ารูปลุกนั่งประเชียร์ปวดอับอซาโตนั่งสวากุ้มจมพัวแปรมหักสัตย์นั่งสำหรับไม้ดาวเยี่ยงโจลมองกัมพูชีวันเนปเปิลนี่ลูกลือเลอเฉลยดาวเชียร์อาตัยตาอารมณ์ไทยกระทรวงปอร์เมียนได้นุ่มมีประสาทถ่าลูกมันนาลิขัดทวายแปรมหักสัตย์ในที่กรองเปกังประเทศจันทร์การปิจงคายกันยา ดังใบสมเปรย์เรจอันตรากรมลอสไรเรนโยบายโดยจีเมนกาจับจองไม่ปะประชังดะกบเจดามลูกเป็นเจ้าเป็นนี่คือจีเปวิลิดาแปรมหักสัตว์ไรมันเป็นปริโตริตีระบบแปรองดังเมียนใจในขนมรัฐธรรมนูญหายไม่ใช่การดาวกุมยังคือแบบกูนะแต่ตอนยืนจึงมองจุ่มต่อสายการงานรวมรวมเจือเต้ตัวการรัฐธรรมนูญกระอังเสียงอับสักสาที รัฐธรรมนูญมีตราประบายใจถ่าแปรมหักสัตว์แปรองตรงเจนในมิตรรูปในอาเกเพียบเจียดนึ่งมีรอนระเพียบเจียดตรงเจนในธนีไอเกเพียบเจียดอัฐปไตยหนึ่งบทระเพียบตึกใดในประเทศเจนจะกัมพูชีตรงเจนในธนีการกรบสถิมนุสไรเพียบระบอบประเจียบปรวัตหนึ่งการกรบสันติสัญญาอันตรายเจียดรีไอมีตราประมวลวิ่งแปรมหักสัตว์ตรงเมียนโตในตีกปงขบวชเจียอัญญากันดาล ดังใบกาเปียในกาประพฤติในอำนาจสาธารณะอ้อยเมียนเพียบเตียงตัวการพิจารณาที่บนคายกัญญาลุกลื้อเฉลยมันทวายเลขาจูนแปรมหักสัตว์ตัวรีบรอบอัมพีกาวิวัฒนาการนโยบายในกัมพูชีหนึ่งซ้อมประเด็จอันตรากรมวิบัตินโยบายกับองค์การเมียนในเปรย์ปัจจุบันเลขาดาดานุบัญเจ้าถ่าตูลบังกรมยืนขยมหนึ่งระลึกดอยแปรองหนึ่งเลี้ยลำตะดายเพียบสระงดสระงัดกาผัดเผยพร้อมเตียงกาบัดบังเพียบเกาะกระไดขนมจัด ปรูรูในขนมสถานเพียบดาวอับลูกบรรทายขนมเล็กขัดนุธาปัญหาแตงนี้โดยสร้างเมียนกาเทวิสัตนกรรมฉบับรัฐบาลดอลคณะปะนโยบายนึ่งกาบัดองกาอันตรายเจียดเลยปีนี้วิชุนีเนียนึ่งซาปอร์มินไอเกรีย
ដែលធ្វើសកម្មភាពរបស់ខ្លួនក្នុងប្រទេសជាយូរណាស់មកហើយនោះត្រូវបានបិទនិងធ្វើទុកបុកម្នេញជាពិសេសទៅទៀតគឺទំនាស់កាន់តែខ្លាំងរវាងគណបកនយោបាយធំៗពីររហូតដល់មើលមុខគ្នាមិនចំប្រទេសចាលឺឡាជ្រៃអះអាងថាសេចក្តីច្រណែនស្រងាត់ក្រៀមក្រំនិងការផិតភ័យទាំងនោះនឹងបានធូរស្បើយមិនខានប្រសិនបើប្រកាសករណីជាម្ចាស់ជីវិតតម្កល់លើត្បូងទ្រង់យាងត្រឡប់មកមាតុភូមិវិញ ហើយមានវត្តមាននៅជិតនិងនៅជាមួយទូលព្រះបង្គំយើងខ្ញុំនៅក្នុងប្រទេសលោកមានជំនឿមុតមមថាប្រកាសណាជាម្ចាស់ជីវិតតម្កល់លើត្បូងទ្រង់នៅអាចជួយត្រួសត្រាយផ្លូវធ្វើឲ្យបរិយាកាសអ៊ូអាប់សពថ្ងៃភ្លឺស្វាងនិងប្រើប្រយោជន៍ជាអញ្ញាកណ្ដាលដោយដាល់ចាយនៅក្នុងរដ្ឋធម្មនុញ្ញដើម្បីសម្រាប់សម្រួលដោះស្រាយទំនាស់រវាងគណៈបកទាំងពីរនៅពេលបច្ចុប្បន្នជាមួយគ្នានេះទំនាស់រវាងគណៈបកធំៗទាំងពីរ มันบ้านนอมมังเนยพอลจำนั้นมันติดนาไล่ดาวเพียกีนามวยหนึ่งประเทศจีดประเทศตะวันมิ้นตะกาใบบะประชาคณีรวิ่งขมายหนึ่งขมายพร้อมแจงกาประมาทกาเกียบสังกัดปีอันตรายจีดมังเลือประเทศระบอยยิงเจดามในรอบเปย์ลงเลือดเชิงสนาสมเด็จพระมหากษัตริย์จะทำไมมรองเตี้ยดับเบิ้ลไอประอองช่วยอันตรากรมรัศรายปัญหาจำนวนนโยบายนี้สมาชิกประสิทธิ์สารอเมริกบันสนาสกได้สำเร็จมวยในขนมไก่ประจุมเป็นอ่องในรัฐสภาสารอเมริก ដើម្បីប្រឆាំងទៅនឹងការធ្វើទុកបុកម្នេញរបស់រដ្ឋាភិបាលលោកហ៊ុនសែនមកលើសម្លេងគណៈបកប្រឆាំងអង្គការសង្គមស៊ីវិលនិងប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យសេចក្តីសម្រេចនេះធ្វើឡើងក្នុងគោលបំណងស្វែងរកយុត្តិធម៌និងការការពារសិទ្ធិមនុស្សនិងសេរីភាពជូនប្រជាពលរដ្ឋកម្ពុជានេះជំនាញខាងវិជាសាស្ត្រនយោបាយលោកអែមសវណ្ណរាមានប្រសាសន៍ថារដ្ឋាភិបាលកម្ពុជាមិនអាចមានខ្វល់ចំពោះការដាក់គំនាបពីសហរដ្ឋអាមេរិកនិងសហ
របស់សហគមន៍អឺរ៉ុបបណ្ដាប្រទេសនៅសហគមន៍អឺរ៉ុបនិងសហរដ្ឋអាមេរិកអាចបន្ថយកូតាឬក៏កាត់ផ្ដាច់កូតាទាំងស្រុងឬក៏គេអាចបាត់ទំនិញយ៉ាងស្រុងក្នុងករណីនេះករណីនោះគឺកម្ពុជានឹងជួបវិបត្តិទៅលើអត្រាភាពអត់មានការងារធ្វើនៃកម្មករប្រហែលជា 600,000 នាក់ហើយអញ្ចឹងសេវាកម្មផ្សេងៗក៏គេក៏ថយអ្នកដែលធ្វើការនៅសេវាកម្មប្រហែលជា 600,000 ទៅ 700,000នាក់ក៏ជួបវិបត្តិដែរហើយនៅវាជួបវិបត្តិកម្ពុជាសេដ្ឋកិច្ចនឹងធ្លាក់ចុះចំពោះការស្នើសុំទៅព្រះមហាក្សត្រដើម្បីឲ្យជួយដោះស្រាយរឿងចំនួននយោបាយវិញលោកអែមសវណ្ណរាមានប្រសាសន៍ថាព្រះមហាក្សត្រលំបាកក្នុងការបំពេញព្រះរាជតួនាទីរបស់ព្រះអង្គដោយស្របតាមរដ្ឋធម្មនុញ្ញដោយសារតែព្រះអង្គហាក់ខ្លាចគណៈបកកាន់អំណាចទៅវិញបងប្របានរំសេនោះលោកមានអត្តពលទៅលើនយោបាយទី1ទី2លោកមាននឹងហានថាភាពវិងវៃឆ្លៀសវៃហើយអ្នកនយោបាយដទៃទៀតខ្លាចគ្រប់ព្រះអង្គអញ្ចឹងលោកអាចដើរទូនទីនឹងសម្របសម្រួលបានដល់ពេលបច្ចុប្បន្នព្រះអង្គហាក់ដូចជាគេហៅថាខ្លាចអត្តពលអ្នកកាន់អំណាចវិបត្តិនយោបាយនៅកម្ពុជាមិនមែនជាលើកទី1នោះទេចាប់តាំងពីកម្ពុជាមានកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសនិងរៀបចំឲ្យមានការបោះឆ្នោតឆ្នាំ1993មកគឺតែងតែមានចំនួននៅក្រៅការបោះឆ្នោតឧទាហរណ៍ដូចជាការបោះឆ្នោតអាណត្តិទី1ឆ្នាំ1993នោះគណៈបកហ្វុនពេជ្របានឈ្នះការបោះឆ្នោតប៉ុន្តែគណៈបកប្រជាជនកម្ពុជារបស់លោកហ៊ុនសែនដែលចាញ់ឆ្នោតនោះមិនព្រមឡើយចំនួននយោបាយរវាងគណៈបកទាំងពីរកាលនោះស្ទើរតែបែងចែកភូមិភាគទឹកដីគ្នាក្នុងការដឹកនាំរវាងគណៈបកទាំងពីរក៏ប៉ុន្តែដោយសារអតីតព្រះមហាក្សត្រសម្ដេចព្រះនរោត្តមសីហនុមិនចង់ឃើញជាតិខ្មែរបែកបាក់ព្រះអង្គបាននិយាយជាមួយប្រជាបុត្ររបស់ព្រះអង្គគឺសម្ដេចក្រមព្រះនរោត្តមរណរដ្ឋក្នុងការបែងចែកអំណាចគ្នាពលគឺសម្ដេចក្រមព្រះធ្វើជានាយករដ្ឋមន្ត្រីទី1និងលោកហ៊ុនសែនដែលជាភាគីចាញ់ឆ្នោតធ្វើជានាយករដ្ឋមន្ត្រីទី2ក្នុងការបង្កើតរដ្ឋាភិបាលចម្រុះអ្នកជំនាញខាងវិទ្យាសាស្ត្រនយោបាយលើកឡើងថាសម្រាប់បរិបទនយោបាយនាពេលបច្ចុប្បន្ននេះវិញព្រះមហាក្សត្រហាក់មានឥទ្ធិពលតិចតួចទៅលើគណៈបកកាន់អំណាចដោយព្រះអង្គលំបាកក្នុងការបំពេញព្រះរាជតួនាទីជាអាជ្ញាកណ្ដាលបើសិនជាពុំមានការស្នើសុំពីគណៈបកប្រឆាំងដើម្បីឲ្យជួយដោះស្រាយពីបញ្ហាចំនួននយោបាយនាពេលបច្ចុប្បន្នទេនោះខ្ញុំទីនសាការីយ៉ាអាស៊ីសេរីភិរដ្ឋនីវ៉ាស៊ីនតោនបាទលោកដានៀងជាទីមេត្រីនៅពេលនេះលោកដានៀងកំពុងតាមដានស្រាប់កម្មវិធីផ្សាយរបស់ពទុអាស៊ីសេរីផ្សាយចេញពីរដ្ឋនីវ៉ាស៊ីនតោនបាទលោកហុងលីមខ្មែរដំណើររាជខ្មែរអូស្ត្រាលីប្រចាំនៅរដ្ឋ Victoria ប្រទេសអូស្ត្រាលីបានមកបំពេញទស្សនកិច្ចនៅក្នុងរដ្ឋធានី Washington នៅក្នុងដំណើរបេសកកម្មបំពេញទស្សនកិច្ចនេះដែរលោកបានជួបជាមួយនឹងមន្ត្រីរដ្ឋាភិបាលដំណើររាជនិងមន្ត្រីអ្នកមុខអ្នកការមួយចំនួនទៀតនៅក្នុងសហរដ្ឋអាមេរិកនេះ
ដើម្បីជជែកពិភាក្សាអំពីស្ថានភាពនយោបាយដែលកំពុងតែមានភាពតានតឹងរបស់កម្ពុជាបាទឥឡូវនេះលោកតាំងសារ៉ានៃវិទ្យុអស៊ីសេរីដែលកំពុងតាមដាននិងយកព័ត៌មានផ្ទាល់នៅក្នុងកិច្ចប្រជុំនេះមានសេចក្តីរាយការណ៍ជូនលោកលៀងបានជ្រាបបន្តទៅបាទសូមជម្រាបសួរលោកតាំងសារ៉ាបាទ บาดเจ็บโซ่โลกเซ็ตเป็นได้บาดเฮ้ยในเช็คเคียงนี้คือโลกฮองลิมเคยนั่งอังนั่งกรมดำนางระบบองค์การขมายอเมริกันดำใบสถิมลุ่นนั่งเลือดติดเชื้อตับไตแต่ผู้กอดมันโจรุ่งชุกจมวยนั่งโลกอัลเลนโลเวนพอลดำนางที่รบสหรัฐอเมริกาในคณะปะเป็นเชื้อตับไตบาดบาดในขนมจมนัวประเวียงโลกฮองลิมจมวยนั่งมนตรีในมุกเนกาในรัฐบาลสหรัฐอเมริกา ตามเมียนปัญหาไว้ได้เจอลึกมองประเทศซาจีจมบอลนะบัตรลูกซาร์ดาบัตรบัตรลูกซีมันเด็ดบัตรในเป็นนี่ลูกฮองเล่นขยมนั่งจมเรียบซัวเตอร์ลูกแต่ปนองตอนจมลูกประบอกลูกจมวยนั่งลูกอัลเลนเวนโฟลดังนั้นที่ประบอกสหรัฐอเมริกาการกระนั้นปะเชื่อถือใจนึกบัตรตัดต่อชิปไลฟ์กายยังมากลับได้ในไทยนี่บัตรกูจะส่งจมีส่วนลูกอัลเซมิตบัตรบัตรลูกบัตร อันยามาสัมผัสเข้มเลยเข้มเป็นจองจมีธาอย่างมีนสิทธามุนและพิคานะแต่โลกอาลันโลเวนโทลนั่งได้เชี่ยของกระทรวงนั้นทำมันจะมีแต่โลกคือธาการอิมูเทียตัดสายหมอกโลกนั่งคือโลกสติลชาบอดแต่มันฝึกการปีนเตียไปเรื่องทางการสกมายยังตั้งแต่ตามออกมาอันเป็นฟีอองนั่งคือธาบานมาอันยาเปรียบเลยอายุจุดมือกวาดแต่ยึดมันยึดไปเรื่องอยากช้านให้เรื่องดันยึดรวมเคลียร์นั่งได้ จากการบารมีที่ผู้ทางการและการดำเนินการในโยบายในสภาหนึ่งทางการและการความเปลี่ยนแปลงสิ่งหนึ่งความเปลี่ยนแปลงสถิติเปรียบคางกว่าตำเรียนโดยจะยืนออกเสียงทางสภาที่มันบัดเยี่ยบานคือครบสองที่ปัจจัยการได้สำคัญคือตอนการที่จะจัดตุลาเกิดกลุ่มบารมีทางการทางการไม่อาจเปลี่ยน พอบาทเราได้รับการพัฒนาในช่วงปีก่อนหน้าไปอย่างนั้นนั่นคือมีการได้อาจจะมีปัญหาในการลงเงินถุนนักจะเลี้ยงได้ที่จุ่มจุ่มบนปัญหาสถานการณ์อยู่ในสิ่งต่างๆ ยังต้องเรียนหนังสือโยธามเรียนเจียสถานการณ์แบบลำดับคำแต่ครั้งหลังโดยเฉพาะยังกับบางสนาบางชั้นว่ายังมันจะใช้จิตไอกระสานจิตสนาหนังสือตามระยะบางคนยังใช้คือขโมยทองหยาบนั้นแต่บางสนาตามมาอย่างชั้นว่าตามเรียนองค์การบอกว่าตุนนางเอาอย่างขโมยยังต้องในสารนี้ให้กับนักบุญนั้นยังมีจิตสนาหนังความ ความประมวยจำนวนและสำคัญสำคัญคือจะโดนการช่วยการกิจการไม่เคยช่วยการกิจสุขก็แต่รัฐบาลนุ่มเป็นยังได้เปิดเปิดบางทีเปลี่ยนอย่างไปใส่คู่เคยจับลูกประเทศคณะปะประชาลูกกรรมสุขางโดยไอ้ดันเบียดเบียดไปใส่ถึงยึดในดักรออย่างได้เกี่ยวกับคู่ปะไปให้ดักเรียนการเดินทาง อาคิดออกนี่ดังกินยีเตอร์เป็นอาชีพการแต่ควบจัดกูธาจัดเจ้าเนาะได้แต่เจ้าลือลูกกันไปทางนั้นคือจีจำเนาะเดาคาถาแรกของพายได้ขมิ้นได้เจมุลธรรมได้เจ็ดที่จำได้ไปพวกตัวในตีเสียใครจะบอกฮะเป็นอาปะประชังก็ปฏิหนึ่งอันนั้นคือเจอมีการแจกจองจมูกมอสิให้ยึดย้ำจำเด็ดดังชาปูปีมาสามีนี้มันจะจูบโบคางอาดิดาอาดิดาองค์การดับดิบไปจูดนกมนงตกมาเรียงคาง ทางรัฐบาลจะให้จึงไปสลามหาหนังให้องค์การมูลที่ทางสามสี่นับตามนั่นคือไอ้นั้นกินยีทาเคเกมเหมือนเช่นในสมัยแรกกิจเชนในสกันทากิจเชนในเวียดนามนั่นเป็นต้นที่อ๋อสมโตเหมือนสกันในสกันเลี้ยงสกันเวียดนามด้วยใช่ไหมกระทั่งยิ่งแต่เจ้ากีทาปุ๊แต่เต็งนั่นเป็นเชื่อสมัยสงครามตุ่มเละเราถามว่าเวียดนามเรื่องอะไรเลี้ยงนั่นคือการกู้อ๋อสมโนเจ้าเล็กกิจผู้จัดหรือเปล่าเหมือนเดิมมันอาจจะยังรู้ใช่ไหมอ๋อเดี๋ยวฉันคือจิกาแต่เกมมันอาจจะตัวยอบ
คุปติกอะไรเนี่ยอ๋อนั่งจับปูปัญหาแล้วแบบโอเคดิฉันยังสมการมาจับตรงนี้ไปตัวยังลุงตาลูกลูกบ้านจึงมาดับยืนทุกสภาบ้านลูกห้องนี้ลูกห้องนี้มาส่งสนุกประตอที่ทานในขนมจมูกระบาดลูกจมูกนึงการยาไล่ระบาดลูกจอนมาเค้นได้ชี้ตำแหน่งที่ติดข้างตาเสียระนาวมียุ่งกับพี่ไฮมอนต้ากับพี่มิสซาเมนต้าลูกมันเลือกปัญหาอีกละเก้าอีกปี
ลูกจอห์นมาเคนบานเชนเนอร์เรสโซลูชันคือสกัดสมัยจันมุ้ยขนมกาละสมพีดหนึ่งเก้าตัวดอร์ทัมบาลกัมพูชีนั่นบ้างบางยี่มันเลือกโยจมนั่งจังกมวยแต่สำคัญครั้งแจกโจมในท่าตาลัทธาบาสารนั่นก็อาเบียนลัตเพียเถื่อไอบานคลาสนั่นเป็นจุยทำไมส่งทางการบานการสุรังไปทางการโยบายเรื่องการยึดจังบัตรฉอดหนึ่งกาแต่ละสมเป็นรัฐบาลนั้นว่าคือจิตสำนึกจะอ้อแต่เรื่องหนึ่งพิเศษสาระมวยบาปอ่อนต่อติดว่าครับสมกุลชาลูกฮองลินและมันจำนายเป้จมวยนั่งประชุมอาซีสไรในเป็นนี่หายยังหนึ่งจุกเนี่ยมันต่อเทียบในขนมกันไปที่ตู้ตู้ระบบอาซีสไรในเป้บัตรเจนในบาทบาทสมกุลสมจิมิเรียบาทสมออกคุณชาลูกซิกบันเดอร์บาทบาทสมออกคุณลูกฮองลินหนึ่งลูกต่างสารดาและบานผู้สิกเดกาชูดอลูกในสนามในเป็นนี่บาทบาทลูกนี่กิติมตรัยบาทบาทลูกนี่กัญญาจิตติมตรัยแต่เราดิมีสิกเดกามวยบนไทม์เทียบปีแคดแกบบาทคณะปะสังกูจิตประจำแคดแกบสนาสมเอาสมาร์กเวยมุกรกจุนดาบอมพลานพระสนาสมดอกเลงปรดที่กระดาปะประช้างกุลกรรมสาขาตำแหน่งเจ้าดอยหนึ่งดอยจุนนู้นเหมือนตัวดังทาจิจุนนาปีค้างนาจิดะบอมพลายอย่างเราตีบาดประเทียนปลดบาดขาดบานสนธานทาพระได้เตรเกบอมพลายนู้คือทั่วลายแดงก่อนดาวยุบกาปียุบไทยตีมวยไทยตุลาบาดลูกเฮงสกอร์อเมริกาจุบวิ้งป้อนมือนี่มันไตรมูลธานรบกคณะปะไปช้างบันฮาวสการมาพิบลุยเวียบดาเตรียมเตียดาแรงหลบกำสคานาขาดแกลบท่าชี้สการมาพิบดาเท้าตีประบอจนประพฤตินั่งแหลบิจีนเอาปีกราขนองประเทศปะไปช้างนาขาดแกลบลุกนนาราริบรอบท้าสละสัญญาได้เตรียมเตียดาแรงหลบกำสคาบันเจ้าหนึ่งมกษณะกาปะไปช้างทัดนภูมิกำปงตะลาสังการไตรทมกรงแกลบขาดแกลบแล้วจนมันสกอลมกลุยเวียในจันทร์ละมองประหาดับปียกการปีไงตีมวยขายตุลาโลกริบรอบท้าเนมุนสการมาพิบบำพลายสละนี้สนาดักนอมระบอคณะปะประช่างรูมเมียนหลกสนชัยหนึ่งหลกปอลฮอมบานจูประจมจิมวยมันไตรมูลธานปะประช่างนกแคดแก๊บก้าวปิดไงที่สามซับค่ายกันหยาดูดาวจบไงที่มวยคายตัวลาโปรดเอมิมเตียในจิตสนากาปะบานลือสำเร็จกายปลุกหายสำเร็จกายปลุกนุกบานสงับตะวินเอาจนละมองประหารมวยหยกนับประไงที่ปีคายตัวลาสับแต่เคยบดาเตรียมเตียดอกเลนหลกกำสขาดาดักนมกสนากาปะบานระหายบัดตามสนามระหายนุกหลกสนธานทาจิกาเวะมันระหายโดยสาวชาวเบาเบาหนุ่ยตีเพื่ออย่างน่าคำปรังเพื่อกาอ่อยจำตัวในที่บักลุ่นดับใบรุกรัวจนได้ประพฤติบัดลำเบอร์ดอยเท่าเตี้ยปมพอดโยมอกรันเตี้ยโต๊ะหนึ่งเน็ตนกีกรอยอ่านังสนองปัวบักช่ำโรงเรียนมุ่งชมจีเน่ในโยบายคือชมเธอเมืองมัดชมเธอจังบ้านยึดตัวจุนกระดาบบักช่ำแต่จุนพวกเวอร์บ้านเหมือนบ้านนั่นตั้งแต่ปลายเลยสมัติใครเจดีลูกบรรทออทาลูกบ้านดับเปียบเหมือนดังสนองการนกโกบาขัดกายบุยหายนักไงที่ปีคายตัวละใต้โลกมันรมเพิงทาสมัติกัจอโรคจนสองไซหนึ่งเนี่ยได้เป็นจีนเอาปีกรอยขนองสกามาพิบบมพลายบดาระบอบปะไปช่างบ้านอุตีอาทิตย์ไรมันอาจจะตรงสมการบมพลื้อถ้าการเสพอังเกตนี่ดำนาการดอลนาหายปีสองการนกโกบาขัดกายบ้านหลายเต้ปนใต้กันลองบอกเมียนสกามาพิบสมัติกัจบ้านโจรุเรือบดาแต่เตี้ยมเตี้ยดอลเลงหลักกำสกาเนมุกสนาคาปะไปช่างตามขัดนี้คณะได้แนะนำเปียกระทรวงมหาดไทยโลกคิวสุเพะสลบบางแห่งการควบคุมจมพุ่งสกามาพิบนี้กราวปีบดาเตรียมตีอดอเลงลกกำสคานาขาดแก๊บเตยเจิญมันสกอลมกบมพลายนับตามขาดเซมเซงเตียบดาเตรียมตีโดยคณีนี้ก็ต้องรอการบมพลายพิจิญมันสกอลมกโดยคณีโดยเจิญนาขาดกัมปอดเตยเจิญมันสกอลมกลวยโยกตบมัดขณะนาขาดกัมปงจามหนึ่งขาดรอตนาคดีรองการกำเรียมกำพายปีอัญญาทอหนึ่งเจิญมันสกอลมกอนุประเทศคณะปะสังกูเชียดคือเนสไรมัวสกูดากัมปงเพียคลุนเจงปีกามิจิปลุกคลายการจับคลุนทลอปราบอาศิสไรท้าการเลิกบดานี่คือจิการเป็นเจนมติในจิการเตรียมเตียรยุติทอสำหรับปะไปช้างให้การเลิกบดาเตรียมเตียดอกเลงลกกำสคานี้ประบาดดักนกรบสนาคาปะนกรบแคทริทนีแนะนำเปียกระซูงมหาเตยลกคิวสุเพะหาวสกามาเพียบเลิกบดาเตรียมเตียดอกเลงลกกำสคาเนื้อตามสาคาปะแคทริทนีท่าชีสกามาเพียบเฟอร์ปะดิวัดปองมันไตรอังเกตในสมาคมสัตว์มนุษย์อาจหอกประจำแคทกัมโปหนึ่งไกด์โลกเฮงเพระห้าวสกามาเพียบบมพลายบดาเตรียมเตียดอกเลงลกกำสคาท่าจิการอ้างอยู่ใบสังคมซีเวิลประจำการนกขาดการบังคับกัมปอร์นิยลท้าจับตังปีสถานเพียบนโยบายลางกับดาวคลังมกมันแมนตายขณะปะนโยบายเต้ในรองการกลมเรียมส่งใบตายสังคมซีเวิลเนมูลทานกับเมียนการปลุยบารอมได้แต่อย่างนั้นโลกท้าสังคมซีเวิลเพื่อการตามตายวิจิจิเวะในฉบับบ้านกำหนด
ปัจจุบันนี้ได้ทราบแต่สายเทียบที่ตะวันตกนู่นกัมพูชาเนี่ยยังเคยจะเวียนเพียบตานตั้งจังแต่งสังคมสิบเวลแต่งปัจจุบันเรื่องก็สังคมเซ็งเซ็งกวาดเวียนกำรัดนองการในยีสไลฟังได้ได้ทราบแต่กวาดเวียนเพียบตุยปรามอันเป็นสวัสดิ์เพียบบกวน นอกจากจับครูนลูกกำศขาการปีแปะกันดาอัตรีทไงตีปีโจทไงตีใบคายเป็นยะมาจะทานเจี๊ยดนังอันระเจี๊ยดก็ต้องทาปีกากรมเรียมกับไฮดอลละทิปเรจีทวตัยนกกรรมวิจีกรมและเซมเซระบอรถทาปีบาลหลงไซน์นำใบเดซ่าอำนาจสำหรับในเมียนกาบมพลายบดาปะประชังนี้โลนิยรัฐมนตรีกบาลพรมียนจับครูนมนุษย์ดัตเตียดได้เปียปอนนังสมได้ระบอลลูกกำศขาได้รถทาปีบาลเจ้าทาจิกากบอดเจียนตัวเชียงนาประเทศคณะปะสังกูเจี๊ยดขาดแก๊บสนาอ้อยอัญญทอขานี้ เพื่อการได้ดมลาเพียบสกอตตัวนิติระบอบล้วนโดยไว้โรคมกจนเมื่อนั่งเนี่ยมินจีปีกรอยขนองสกามาเพียบบมพลายบดาเตรียมตีอดอเลงลูกกำศขาดังใบโรคยึดทอสำหรับปรดนั่งคณะปะประช่างนักขาดกายขยมเฮงสกอลอาซีสไรวอชิงตันบาดมาเช่ามดลกำจัดเมนกัมพูชีสหกาจิมวยเนื้ออาญาโทจิตอาวุธกีมีระบอบกระทรวงการปีจิตเนื้ออาญาโทบูธานบารอกคืนตีตังกรอบ กรอบกีมีมวยกรอบหายขนมจับนาวกรอบกีมีจำนวนปีกรอบได้กรอบในขนมปาร์เวนวัดกุกกี้นังสลาปะทอมสักซากุกกี้คุมกุกกี้สกรบีไฮแคสไฟเรียงบาลุกเมียนดเมียนสกเรดิกาปิสราจุบุญเรืองนี่อาเกียนในโยมเชื่อมันโดนกำจัดเมนกัมพูชีฮักกาทาซิมะลูกเฮงยรัตนาทลายปราบอาซีจะได้เอาดังในมุนนี้บันเตถาแผ่นการุกรกนังดอกกรอบเมนนี่นังจำนายจะไปยังยูบมพอดจำนวนดอกไง หรือฉับจริงนี้ตามแต่อาจทั่วแต่บานอาศัยเลือกตามน้อยพอลเปียกัสทิสนั่งกระตาบรรทบบรรซ้อมมวยจำนวนตีดลูกท้าจมพูกะดอกกรอบกีมีนี่ตามกูกาสวัสดิพิษเตยทเวล่างมวยตีตังมาดองมวยตีตังมาดองโป้คืออาจดอกกรอบแต่ปีนี้โป้คือมันอาจดอกกรอบแต่ปีนี้ขนมเปแต่มวยเคลียแต่มวยบานหนุ่มเตยลูกท้ากรอบกีมีตีปีอาจทัดในจำง่ายปีกรอบกีมีตีมวยประมาณเจี๊ยหกสมัด อะไรนี่ยังจริงเราเคยหายยังมีกระปุกไปดูสมุนไพรจานเราจะสับเสียนของไปได้สารไปต่ำบ้านนี่ก็ไปมันก็ตีมันจะประกอบอยู่มันจะชอนจานเป็นไปยังคนไทยยังเชื่อมันมุ่งแต่ไหลก็หายเชื่อปลาตีตีเลียปีใบจะตามไงในมันก็สัมผัสในปีต่างในปีต่างแต่ยังต้องโชคบันไดอยู่หัวบ้านมันก็ กรุบกรองกำลังรอบบัตรกาต้องในจำนวนแปดคนหนึ่งไปชี้เชิงลูกเฮงยรัตนาอ้อยดังบรรทัดติดถ่าปัญหาประชมนึงการลงบ่ามวยจำนวนได้กรมจำนวนรบลูกชูประเทศขนมเปสกะกัมดอกกรอบกีมินิกลายเป็นปัญหากาสเทียดเนื้อเมียนการในมวยจำนวนเทียดโดยเจียตีตังกรอบกีมินิสถานในกบายอากีสลาชัน วิเฮสลาเรียนอันดงตึกจิตดามแต่ถือการรุกรกมินกาปิบะโดยซาไตประจัยกติโอปกรณ์ริ้วอาจจะตัวร่องในกาฉลองนังรุมคันเซมเซงอย่างนากระดอยลูกถ่าโดยซาไตจุ่มนี้ในรบลูกกรมรบลูกถลบตัวบ้านกาฝักเวินหายนังเมียนซอมเพรียจิตรันประเภทกรมกาช่วยอุปถัมปีสำนักสารตามฤทธิ์ตัวการรุกรกกรกีมินิบ้านประเพณีบ้านยังละอลูมันเจียท้าไซนี่นังเมียนจุ่มนี้กาอเมริกันแต่โจรุมสากาจิมวยกรมดอมิน ดอกกรอบมินกัมดอกกรอบกีมีรบลูกลูกเฮงรัตนาบัญเชียบันทานถ่ากรมจำเนียรบลูกนึกเหมือนตอนอาจวีดมไลลมอัดอัมพีพอลปะปวลนึ่งอัตปุลรบกรอบกีมีนี้บ้านในลาวเต้ไรลูกถ่าตามกาปิพิสาคณิจมเฮียนดมบงดมเรื่องมินกาฉลองกัดตีปีสอดมวยจำนวนเตี้ยดดมใบบัญเชียสารเทศกีมีนี้เอาบ้านกันแตกบ่าอาแกเลขาติกาในอย่างยาโทชิดอาบทกีมีกัมพูชีลูกเกดา เอาอย่างนี้จะได้ดังในไงตีบุญใครตัวลานิธาเมียนปจีปูรวดจำนวนปีพุ่มในจิตวัดกุกี้เติร์บันจุ่มเลี้ยจันเติร์บันจุ่มเลี้ยจันคือพุ่มกุกี้นั่งพุ่มตัวเปียงสกุลได้สรบเมียนประมาณเจียงปีโรยดับบุญกรุษาลูกทากะระในจุ่มเลี้ยนี้มันแมนจีกะระในจุ่มเลี้ยงเงินก้อนหนุ่มเตยได้กรวนแต่ดำเรือเอาปูรวดในจุ่มเวงปาร์เวนุเติร์จะเจนเจียบันดาสันปีตีตังนุขนมลงเป้ได้สมัติแก่จุ่มเลี้ยงกับปงปรัตบัตกา ให้ปรวัติอาจจะมีการตีตังในเวนบานกลายเป็นบัญชบปรัตบัตกาขยมบาดเมียนรัฐอาซิสไรปีรัตนีวอชิงตันบาดลูกในกระยาประยุบันอัสราบจิตติมิตรีกรรมทิพย์สายระยะเปลือยเป็นมองในบรรจุอาซิสไรจิตพิศาขมาในปีนี้จับตายคนไหนยิงขยมสมจุนปอดาลงในนิยมปรมแต่งกรมกรุษาถึงอ๋อเอาจูประกอบแต่นางสกฤตศกจำรานรุ่งเรืองกบัยเคลียงเคลียดลอยขยมบาดเสกบดด
ប្រមទាំងក្រុមការងារទាំងអស់នៃវិទ្យុអាស៊ីសេរីសូមអរគុណនិងសូមជម្រាបលាបាទសូមជម្រាបលាបាទរីករាយសួស្តី